తరచూ శుభ్రం చేయకూడని శరీర భాగాలివే. ప్రతి ఒక్కరూ శుభ్రంగా ఉండాలి. అయితే శుభ్రత పేరుతో పొద్దుకు 10 సార్లు స్నానం చేసేవారు ఉంటారు. ఇది ఏమాత్రం మంచిది కాదని చెబుతున్నారు వైద్య నిపుణులు. మన శరీరంలో కొన్ని భాగాలను ఎక్కువగా శుభ్రం చేయకూడదని, వాటిని ఎక్కువగా శుభ్రం చేయటం వల్ల అనేక అనారోగ్య సమస్యలు వచ్చే ప్రమాదం ఉందని, ఆయా శరీర భాగాల సెన్సిటివిటీ పెరుగుతుందని చెబుతున్నారు. మరి ఎటువంటి శరీర భాగాలను ఎక్కువ శుభ్రం చేయకూడదనేది ప్రస్తుతం మనం తెలుసుకుందాం. ముఖాన్ని పదే పదే కడుగుతున్నారా? చాలామంది ముఖం తెల్లగా ఉండాలని, నిగారింపును సొంతం చేసుకోవాలని పదే పదే ముఖాన్ని సబ్బుతో రుద్దుతూ కడుగుతూ ఉంటారు. ఇలా ముఖాన్ని పదే పదే శుభ్రం చేయటం మంచిది కాదు. రోజుకు 2 సార్లు ముఖం కడుక్కుంటే సరిపోతుంది. కానీ తరచూ ముఖాన్ని స్క్రబ్ చేయటం వల్ల చర్మంలో ఉన్న సహజ నూనెలు తొలగిపోయి ముఖం అందవిహీనంగా తయారవుతుంది. కనుక ముఖాన్ని పదే పదే ఎక్కువసార్లు రుద్ది శుభ్రం చేయకండి. ఈ శరీర భాగాన్ని ఎక్కువ శుభ్రం చేస్తే జరిగేదిదే. ఇక ముక్కు లోపలి భాగాన్ని కూడా మనం ఎక్కువ సార్లు శుభ్రం చేయకూడదు. ముక్కు లోపలి భాగంలో గాలిని శుభ్రపరిచే, తేమను అందించే ఒక పొర ఉంటుంది. దీనిని ఊరికే ఎక్కువసేపు నీళ్లతో శుభ్రం చేస్తే ఈ పొర దెబ్బతిని శుభ్రపరిచే ఫిల్టర్ దెబ్బతింటుంది. దీనివల్ల గాలిలో ఉన్న దుమ్ము, చుండ్రు ఈజీగా లోపలికి వెళుతుంది. ఈ శరీర భాగం విషయంలో జాగ్రత్త. ఇక ఎక్కువగా శుభ్రం చేయకూడని శరీర భాగాలలో జననేంద్రియాలు కూడా ఒకటి. ఇవి చాలా సున్నితంగా ఉంటాయి. ఎక్కువసేపు సబ్బుతో రుద్దుతూ నీళ్లతో తరచూ శుభ్రం చేస్తే దానికి ఉండే pH స్థాయిలు దెబ్బతింటాయి. సాధారణంగా 1-2 సార్లు జననేంద్రియాలను శుభ్రం చేసుకోవచ్చు. కానీ పదే పదే సబ్బు రుద్దుతూ జననేంద్రియాలను శుభ్రం చేయటం మంచిది కాదు. ఎక్కువ శుభ్రం చేయకూడని శరీర భాగాలివే. చాలామంది పాదాల మధ్య భాగంలోనూ, కంటి చుట్టూ ఉన్న ప్రాంతాన్ని తరచూ శుభ్రం చేస్తూ ఉంటారు. ఇలా శుభ్రం చేయడం కూడా మంచిది కాదు. కంటి చుట్టూ ఉన్న ప్రాంతాన్ని ఎక్కువసేపు నీటితో శుభ్రం చేస్తే ఇన్ఫెక్షన్లు వచ్చే ప్రమాదం ఉంటుంది. పాదాల మధ్య భాగం కూడా చాలా సున్నితంగా ఉంటుంది. దానిని కూడా ఎక్కువసేపు రుద్దుతూ శుభ్రం చేయకూడదు. ఎక్కువసేపు రుద్దితే మురికిపోతుందని అనుకుంటే అది పొరపాటు. శరీరంలోని భాగాలను వాటి సున్నితత్వాన్ని దృష్టిలో పెట్టుకొని మాత్రమే శుభ్రం చేయాలి. సర్వే జనా సుఖినో భవంతు. ఓం నమః శివాయ. ఓం నమః శివాయ.